자세히 잘 안 들려. 정장사는 보여주면 난 모네. 넌 대체 어떻게 공략하면 되니 야식공부. 종아는 충분하다니까 입만 벌려 스테이크 하나 들어간다 붕붕. 아름다워 안 아까워 뭐니 스타워 공물 아니라고 너. 내 마음 표현이라고 받아줘. 준비 감전 그거 발사 뭐가 문제야 난 그냥 즐기면 되고 보석은 래퍼들처럼 온몸에 밴드 두르고 부르고 블랙 택시만을 그리고 식사는 미슐랭 그러고 모든 계산은 나의 크레딧 카드로 모든 게 불필요해 질 때까지 무조건 일시